เฮาต้านตังหลาย ญิงจายต่างเฝ้ามอง จ้วยกั๋นประคับประคอง พระพุทธศาสนา หื้อยั่งยืน ก็ยกมือ 10 นิ้ว น้อมถวายอภิวาทวันทา น้อมถวายอภิวาทวันทา แด่องค์พระสัมมาสัมพุทธเจ้า องค์พระธรรมเจ้า องค์พระสังฆเจ้า ขอถวายความเคารพ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ต้านเจ้าอาวาสทุกวัดทุกวาทุกต๋นทุกองค์ตี้เคารพอย่างสูง ขอความผาสุกความเจริญในธรรม จงมีแด่ศรัทธาญาติโยม พุทธศาสนิกชน ผู้ใจ๋บุญใจ๋กุศลต้านตังหลาย เสียงตี้ต้านตังหลายได้สดับฮับฟังอยู่ในขณะนี้ คือเสียงของก๋านออกรายก๋าน มนต์เสียงธรรม สารธรรมยามแลง อาตมาภาพ พระอธิการจำนัน สุทธิโร หรือตี้ฮู้จักกั๋นในนามครูบาศรีหมื่น เจ้าอาวาสวัดสันกู่ทอง เป๋นผู้ดำเนินรายก๋าน จัดรายก๋านเตสนาธรรมหรือว่าเตสน์ธรรมเมืองลา ซึ่ง 4 โมงมะแลงจ๋นเถิง 5 โมงมะแลง มาพบปะต๋ามตี้ศรัทธาสาธุ ได้ฮับลิงก์สัญญาณจากพระเดชพระคุณ ต้านพระครูอภิวัฒน์ พัฒนวิกรม หรือว่าตี้เฮาฮู้จักกั๋น พระอาจ๋ารย์บรรยง ช่วงนี้ก็เป๋นช่วงตี้เฮาต้านตังหลาย บางผู้บางต้าน โยมป้อโยมแม่ โยมปี้โยมน้า โยมอา ต้านตังหลาย ได้พักผ่อนอยู่กับบ้านกับจองพ่องนะ เยียะก๋านต๊อบๆ แต๊บๆ ไป บางต้านก็ออกโต้งออกนา ออกไฮ่ออกสวน ก็เป๋นวิถีชีวิตของคนบ้านเฮา และช่วงขณะเวลานะตี้เฮาประกอบกิจกรรมก็ดี อยู่บ้านก็อยู่จองก็ดี ก็สามารถฮับฟังข่าวสาร แล้วก็สามารถฮับฟังพระธรรมเตสนาได้ ก็ต้องกราบขอบพระคุณพระเดชพระคุณต้านพระครูอภิวัฒน์ พัฒนวิกรม พระอาจ๋ารย์บรรยงของเฮา ได้ก่อตั้งได้สร้างสื่อตี้เป๋นสิ่งตี้ดีตี้งาม หื้อแก่ศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋น ในวันนี้ต๋นตั๋วอาตมาภาพครูบาศรีหมื่นก็จะได้เตสน์เตสนาธรรมมาเรื่องกันทนกุมารผูกตี้ 4 ซึ่งวันพฤหัสตี้แล้วก็ได้เตสน์เตสนาผูก 3 ผ่านพ้นไป ก็จะมาเล่าหัวข้อหรือว่าเรื่องราวอันเดิมอันเก่า หื้อศรัทธาญาติโยมสาธุชนต้านตังหลายได้สดับฮับฟังแหมครั้งนึ่งว่า ในช่วงตี้เจ้ากันทนกุมารนั้น ได้เดินทางเข้าป่าด้นดั้นป่าไป ก็ได้ไปพบ ไปปะ ไปเจอกับสิ่งต่างๆ ซึ่งล้วนแล้วแต่ก็เป๋นสิ่งตี้ทำหื้อเจ้ากันทนกุมารเนี่ยต้องใจ๊สติปัญญา ใจ๊ความสามารถของตั๋วเก่านะ เพื่อตี้จะคลี่คลายปัญหาต่างๆ ได้ ก็เหมือนกั๋นนะ ช่วงก่อนนั้นก็ได้ไปเข้าป่าเข้าดอย ไปปะใส่ยักษ์ต๋นนึ่ง ยักษ์ต๋นนี้ก็ ยักษ์เฒ่าต๋นนี้ก็แป๋งเป๋นฤๅษี เนรมิตอาสรมอย่างดี เข้าไป ไปอยู่รอท่าไว้หั้น หวังว่าจะได้เจ้ากันทนกุมารเนี่ยมากิ๋นเป๋นอาหาร จะได้กิ๋นหวานปากหวานคอ กิ๋นเนื้อมนุษย์ เจ้ายักษ์เฒ่านี่ก็เนรมิตเป๋นฤๅษี พอกันทนกุมารก็เข้าไปเถิงก็ไปอู้ไปจ๋าไปถาม พอในต๋าก็ โอ้ อันนี้มันบ่ใจ้คนธรรมดาละ ในต๋าของฤๅษีต๋นนี้มันหยังมีไฟลุกวับวับวับ ไฟแห่งราคะตัณหา ไฟโมหะ มีหั้นหมดทุกสิ่งทุกอย่าง ก็เลยมีก๋านถ่ายถามกั๋นไป ถ่ายถามกั๋นมา ก็เกิดก๋านต่อสู้ ต่อสู้กั๋นกับฤๅษี ฤๅษีนั้นก็ สู้บ่ค่อยได้ สู้บ่ได้ก็เลยแถลงก๋ายเป๋นยักษ์ หมายตี้จะยับเอาเจ้ากันทนกุมารเนี่ยมากิ๋นมากว่า ก็สุดท้าย แม้กระทั่งเจ้ายักษ์นี่จะแป๋งก๋งเหล็กเนาะ หรือว่าเฮาว่าคอกเหล็กเนี่ย เขาจะเข้ามาควบ แต่กันทนกุมารก็บิดออก ดีดออก เอามือตี๋จ๋นปิว จ๋นชนะ จ๋นหยังมาหมดทุกสิ่งทุกอย่าง สุดท้ายปู่ยักษ์เฒ่านี่ก็ก๊าน ก๊านเจ้ากันทนกุมารเนี่ย ก๊านยอมศิโรราบ ยกมือไหว้ โอ้ ขอหื้อไว้ชีวิตเต๊อะ เจ้ากันทนกุมารก็บอกว่า เออ ถ้าเจ้าฮู้จักตี้ว่ายอมและฮู้จักลดละสิ่งตี้มันบ่ดีเนี่ย ข้าก็จะหื้อเจ้าเนี่ยได้สมาทานศีลห้า กันทนกุมารก็หื้อยักษ์ตั๋วเนี้ยนะ สมาทานศีลห้า ส่วนยักษ์ก็ก้มน้อมไหว้เจ้ากันทนกุมาร แล้วก็กล่าวสมาทานศีลห้านะ แล้วยักษ์นี่ก็ได้เนรมิตของใจ๊ของวิเศษ ของใจ๊ต่างๆ พร้อมข้าวป๋าอาหารมานำถวายเจ้ากันทนกุมาร แล้วก็เอาพิณสามสาย พิณสามสาย มีอิทธิฤทธิ์นะ ในก๋านตี้จะใจ๊ประโยชน์ก็คือนะ ถ้ามีข้าศึกมา หื้อดีดพิณนะ ข้าศึกก็จะป้ายหนีไป สายตี้สองนี่ สายตี้สองนี่มีเปิ้นว่า เอากั๋นใผ ใผได้แผ่นเสื้อแผ่นผ้า หรือว่าเครื่องงาอลังก๋านอะหยังต่างๆ เครื่องใจ๊ตังอาหาร ข้าวน้ำโภชนาอาหารเนี่ย ก็หื้อดีดพิณสายตี้สองเนี่ย อาทิตย์นึกเอาก็จะได้ดังใจ๋หมาย ส่วนสายตี้สามนั้นนะ สายตี้สามนั้นก็ ถ้าใผได้ไฟฟ้า หรือว่าบริวาร ก็จะได้มานัก ร้อยเอ็ดเมืองเป๋นต้นน่ะนะ เข้ามานบน้อมมาเป๋นบริวาร แล้วยักษ์นั่นก็ปิ๊กคืนสู่ตี้มัน ตี้เก่าของมัน เจ้ากันทนกุมารนี่ก็ เมื่อได้ของวิเศษเข้าอย่างอั้นก็เดินนะ เข้าไปในป่า โอ้ ผลหมากรากไม้มีนักหนานะ เสร็จแล้วก็เข้าเขตเมือง เมืองนึ่งก็ซึ่งเป๋นเมืองตี้ ก็อะหยังบ่มีคนสักคนอี้นะ เป๋นเมืองเก่าเมืองร้าง โอ้ อย่างใดน่ะ เข้าไปผ่อบ้านเฮือนก็มีก้ายักย้ายเต๋ม เมืองหมองอะ เมืองร้างอะนะ มีก้ากองกระดูกกั๋นทะลึบทึบทื่อ โอ้ เดินเข้าไป เดินเข้าไป ไปเถิงพระราชปราสาทราชวัง ก็ไปหันว่า โอ้ อะหยังมีก้าคนต๋ายกองกระดูกครบ ทับถมกั๋นต๋าย หมู่นี้ถ้าจะเป๋นเสนาอำมาตย์ข้าราชบริพารนางสนมหยังกั๋นนี่ ต๋ายหมดนะ อัศจรรย์ใจ๋ หันนี่เป๋นตี้กั๋วนะ เป๋นเมืองร้างนะ บางครั้งลมปั๊ดมานี่ กลิ่นซากศพเน่าก็ยังโชยมาอยู่ เหม็นนะ เหม็นขนาด มันเกิดอะหยังขึ้นกับเมืองนี้นะ ในผูกตี้สามเปิ้นว่าไว้อั้น มันเกิดอะหยังขึ้นกับเมืองนี้ เจ้ากันทนกุมารก็มากึ๊ดใจ๋ว่า มันต้องมีอะหยังแน่ๆ นะ ทำไมเมืองนี้ประชากรหรือว่าไพร่ฟ้าประชาชนเนี่ยต๋ายเสี้ยงหมด พอเข้าไปในปราสาทก็อย่างว่า มีก้าคนต๋าย มีก้ากองกระดูก เบ้อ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 อี้นะ เอาก็นึกภาพผ่อ โอ้ น่าต๋ายหมด ฉะนั้นวันนี้ก็จะได้เตสน์เตสนาธรรมต่อจากกั๋นผูกตี้สามตี้ได้เล่าไปแล้วว่า เออ มันเกิดหยังขึ้นกับเมืองเนี้ยนะ ก็ขอหื้อศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย ตี้ฮับชมฮับฟังตางคลื่นนี้นะ บ่ว่าจะเป๋นสถานีต่างๆ ตี้ได้ฮับสัญญาณนี้นะ เกล้ากระผมอาตมาภาพบ่สามารถตี้จะอู้เอ่ยว่าเป๋นสถานีใดพ่องนะ เดี๋ยวจะได้ลำเลียงไว้วันหลังเนาะ และท่านใดตี้ฮับชมตางเฟซบุ๊กไลฟ์สิบปันจันทาของอาตมาภาพ ก็ขอเจิญสดับฮับฟังในสาระธรรมยามแลงเนาะ ฟังเตสน์ฟังธรรมยามแลงนี้ เป๋นลำดับลำดาผูกตี้สี่ สืบต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัณฑัณะกุมาโร ปิ นะคะรัง ปะวิสิตะตะมาสะโต ปะกาสะติ อิทธิติ สันตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังบุญ เปื้องูหนุนเติมตุ้มนา ออกจากห้องลุ่มเมืองมาล่างไป ขึ้นไปสู่จั๊นฟ้าเมืองบน กันว่าบุญแก่กล้ามีหลาย จักสมหมายไปรอดเวียงแก้วยอดเนรปาน สุขสำราญบ่ขาดหาย ไม่มาดเคืองกา จุ่งจักดาฟังต่อต๋ามบาทข้อบาลีว่า กัณฑัณะกุมาโร ปิ นะคะรัง ปะวิสิ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ กัณฑัณะกุมาโร อันว่ากัณฑัณะกุมารบุญสมภารมากเต้า กันว่าเข้าเมืองกว้าง ห้องเฮือนห่างมองได้นา มีคนต๋ายเสี้ยงไขว่ต๋าต๋า ในกาละนั้นไท้ยังมีงูใหญ่เป๋นหมู่ปากั๋นอยู่ในปราสาทมันนา เลือดหลาดไปมา มีแก่นต๋าเต้าไข่ไก่ ตั๋วมันใหญ่นาเต้าลำต๋านา ใจ๋มันหาญนักไส้นา พ่องสอดไส้ไปมา ตังคอต๋าแมบลิ้นนา แผ่เบี้ยปิ้นนา บิกคอนา ไอ้ร้อยกอนา หันใจ๋ก็บอกก็ บอกเกียนไท้มาดู ว่ากลัวงูขบวัน จึงปากั๋นเร็วไวนา ไปบอกเจ้าหน่อไท้กุมาร ว่างูใหญ่มันนาไล่ ยามนั้นนาไส้หน่อพุทธา ก็เอาดาบมาเร็วปันนา ควักแกว่งมันนาวัดวาด งูก็ขาดหนีหาย สามสหายหน่อไท้ก็เหลียวไปหันใส่ สะบัดใจ๋กองนั้นนา หากว่ามันแกว่งตีน เขาตี๋เล่นไปมา ยามนั้นนา นาได้ยินเสียงเป๋นสำเนียงคนปากดังออกมาจากกองนาว่า ดูรา ข้าศึกงูจุ่งฆ่ากูหื้อต๋ายนา คือพันภายม้วยม้างนา จุ่งมึงจุ่งนาฆ่าหื้อเป๋นผี อย่ามาตี๋ต่อยเล่น หื้อใจ๋เต้นไปมา ยามนั้นนา ไอ้ร้อยกอนาเข้าไปผ่อดูใก้ ก็อัศจรรย์ใจ๋เจ้นกว่า ว่าเหตุใดจา กองนาเถิงปากนา กูเกิดจากแม่มา บ่ฮู้ว่ากองอู้ใดนา หรือยักษ์จังไรจามลอง แป๋งเป๋นกองต่อยเล่นนา อ้ายร้อยก็เต้นไปมา หน่อพุทธาองค์อาจนา จบฉลาดด้วยปัญญา เจ้าก็มาเล็งผ่อก็ฮู้ต่อพญาว่านั้น ว่านางสั่งมาอยู่นี่นา เขาล่อนนา เขาซ่อน เขานาซ่อนลี้นา อยู่ในเต้าตี้ในเล็งหวานนา จึงเลี้ยวปันนา บ่จวกถอดดาบก้ากว่าขวกเลี้ยวกัน ปาดลงไปนา ควัดกวาดนา นาก๋องขาดเปปังนา ก็หันนางนั่งนาอยู่ใน ก็อัศจรรย์ใจ๋หลายหลาก จึงออกปากเจียรจาว่านางสั่งมาอยู่นี่ เขาซ่อนนาลี้นา เป๋นหมายนาคนสั่งต๋ายเสี้ยงไขว่ เป๋นสันใดจา หาหมู่วงศาปี้น้องไปอยู่ห้องแนงใด ในเวียงใจ๋ใหญ่กว้างนา สั่งป่าว่างมองได้ หรือนางเป๋นพายเพศเฝ้า หรือนางเล่าเป๋นยักษ์จังไร หรือนางได้เป๋นผีพายเกิดลูกต๋ายเอาไม่อยู่บ่ได้ ไปนอกเข้าซุกซอกในก๋อง นางจุ่งสนองกล่าวจี้ไปต๋ามตี้มีมาแด่เต๊อะ เมื่อนั้นนางหน่อน้อยก็ตอบถ้อยจาไขว่า ข้าบ่ใจ้พายเปรตนา บ่เป๋นยักษ์เปรตจังไร บ่ใจ้ผีพายเอาไม้ ข้าน้องได้เป๋นลูกพญา เมื่องูมากิ๋นไพฟ้า แม่ป้อแม่ข้าน้องนี้นา เอาข้าซ่อนลี้ในก๋องนา ป้อแม่ตังสองหายไป หรือจักได้ต๋ายแฮงขาด ถูกงูฟาดขบกิ๋นนา หรือสองปิ่นเก๊าหนีไปนา เสียตี้ใดกว่าจ้อย ปี้ยอดซอยนา อย่าละน้องหื้อได้หมองหมางใจ๋นา จื้อน้องนาได้มีว่านางบัวตองกองสีว่าอั้น เมื่อนั้นนากองนาสีหน่อน้อยนา ก็ต่อถ้อยจะถามเป๋นกำงามบ่เศร้าว่า ปี้นี้เล่าเป๋นใผ อยู่ตี้ไก๋หรือใก้ อยู่แดนใดนั้นจา จึงได้มาเถิงนี้ ขอกล่าวจี้ต๋ามลายเจ้าบุญผายตี้ไว้ ก็จึงได้ไขจาแต่เก๊ามาเถิงปาย หื้อนางสายใจ๋หน่อเนา ฮู้เก๊าเงาจุประก๋าน เจ้ากุมารนา องอาจอุ้มน้อยนาฏออกมา แล้วมีวาจาถามไถ่นานางจุ่งไขต๋ามฮู้ อันว่างูฝางนั้นนา มันสอดดันมายามใด กองเสียน้องไท้ก็บอกว่า งูจักหาออกนั้นไส้ มันหันไฟก็มาจ่องวันนา กาบคบตอดนา ออกสอดดันสอดไปมา กันหากว่าปะไพฟ้า งูก็กาบคว้าคบกิ๋น เป๋นอาจิณบ่ขาด จ๋นไพราชจึงไขว่แลนา เมื่อนั้นกันดานาหน่อเนาก็หื้อสองเจ้าแก่นไท้ปากั๋นไปหาหลัวมานา จะสองเจ้ากานั้นไส้ก็เข้าป่าอุกตัน แล้วปากั๋นเอาไม้นานาต่างใหญ่เป๋นว่า แล้วแบกมาใจ๊ใจ๊ก๋องหลัวใหญ่และสูงนา ปายปอกุ่งนา ต้นเต้าต้นตาลหน่อโพธิญาณ เร็วไวรีบเอาไฟจิเข้านา ไฟลุกเอานา เผาไหม้นา ควันฟะฟุ้งปุ้งขึ้นไปบนฟ้าแล้วนา พญาแถนนาใจ๋ถอน มันก็ป่อยงูเป๋นสายนา จักหื้อหมายค้ำค่า ตั๋วใหญ่ก้าเต้าลำตาลมันนา เกี้ยววันสอดดันนา กอดเกี่ยวกั๋นไป กอดเกี่ยวกั๋นไปมานา พ่องมีต๋าแก่นใหญ่ลำตั๋วดำมา เมือบมาใสมามาบ ปือคอผับผับนา ปูนกั๋วเก็ดต๋ามตั๋วนา ผักพร้อยนาใหญ่และน้อยแก๋มกั๋นนา ตั้งคอจันนา ฟ่อฟ่อเมื่อนั้นหน่อพุทธาตี้ไว้ ก็เอาไม้เต๊าวิเศษอันยักษ์เปรตนา เอาปันมาตั้งเก๊านา ผันจี้ใส่งูต๋ายก๋องไขว่สับปัน ต๋ายก๋องกั๋นดับขาดดับเจียงจาดอินทรีย์ก็มีงันแลนา เตวสังกาโย อันว่าเตวดามวลหมู่อันฮักษาอยู่กู้พิมาน ก็สาธุก๋านยินดีกับปารมีหน่อเนา ตี้ได้เข้าผาบแป๊ศัตรูอันคาบงูตี้ต๋าย เจ้าบุญผายไว้วาด ฮับก้อยกาดเอาปินนา ก็ต้องขอสุมาศรัทธาญาติโยมเนาะ เจ้าบุญผายไว้วาดนา ฮับกาดกากราดเอาพินนานา คินยินกาดนา ยินก๋ายเป๋นนั้นแล้วปัดสาบกางูไหลนา แล้วก็กลับก๋ายเป๋นนา ผู้ปอผู้ลงนา โขงเขตนั้นนา ยังตั้งมั่นดับกา เป๋นดอยป่าก่อตั้งก็หากยังมีอยู่ต่อเต้าบัดนี้แลนา หน่อพุทธาตี้ไว้นา ก็เอาไม้เต๊าตี้ใส่นา กระดูกหญิงจายอันต๋ายนา ดูกก๋องหลายแลนา ดูกก๋องแผ่ถมนา ดูกสัตว์นานาน้อยใหญ่ ด้วยเตจะหลายนา ไม้เต๊ากันว่าเจ้า จิใส่กระดูกก็คืนได้เลียวปัน เขาฝูงนั้นจื้นสู้นา จื้นสู้ ก็นิ่งอยู่ในใจ๋ว่าเป๋นเหตุใด จะยกมือสาถามเหตุนาหื้อแจ้งเจตในใจ๋ ขอได้ไขฮู้ ขอได้อู้ต๋ามลายแด่เต๊อะ เมื่อนั้นนาหนอโพธิญาณก็ไขขานกล่าวอู้หื้อได้ฮู้ต๋ามลายนาหื้อเจ้าปุรีน้อยใหญ่ฮู้แจ้งไขว่จุประก๋าน กันพระผู้บานกล่าวแล้วเขาก็ผ่องแผ้วเจยบาน สาธุก๋านยินดีปีติมีเกิด ต้องยกมือส่องนาสาธุก๋านนาจากกำหวานนานา ว่าพญาและเขาได้เป๋นคนเล่าคืนมา ย้อนบุญญาปารมีแห่งหนอมุนีเป๋นเจ้า แล้วปากั๋นก้มเกล้าวันตาเมืองปาลาใหญ่กว้างอันห่างล้างเมินปี๋ ย้อนงูขีนาไพร่ไต้เตี้ยงจักได้เจยบาน สุขสำราญเตี้ยงเต้าบ่โศกเศร้าหมองขี ย้อนหนอมุนีตี้ไว้ได้โปรดไว้จุคน คนก็มีงันแลนา เมื่อนั้นดาต๋นเจ้าป้อพญามีอาชญาปงขาดหื้ออามาตย์คนใน ให้กองใจ๋ป่าวฮ้องไปตั๋วห้องเวียงใจ๋ว่า แต่นี้ไปเมือหน้า บ่เนินจ๊าหลายวัน เต้าจักปงปั๋นปุรีหื้อเจ้าบุญมีน้อยหน้าเสวยราชย์แตนเมือง ยกนางบุญเรืองยอดซอยงามจื้นจ้อยกองสีเป๋นเตวีแนบข้าง หื้อเป๋นเจ้าจ๊างแตนไป กันวันใจ๋ยะโจคใหญ่มาจอดรอดไขว่เถิงแล้วนา เต้าต๋นแก้วพญา จึงหื้อนางมานั่งใก้เจ้าหนอไท้นา กันธนราชหื้อนั่งเหนืออาสนะ แล้วอุทิศาภิเษกอดิเรกเป๋นพญา ต๋นราชาป้อเต้านามัดมือกล่าวกำไปว่า ขอจุ่งได้สุขสำราญอย่ามองผ่านโศกเศร้า หื้ออยู่เตี้ยงเต้าตี้ข้า จุ่งได้ปากั๋นแต่งสร้างหื้อเมืองกว้างเรืองไร้ หื้อไพร่ไต้แน่หนุ่มเฒ่าสุขย้อนเจ้าแด่เต๊อะ ว่าอั้น เมื่อนั้นหนอโพธิญาณ บุญสมภารมากกว้าง กันเป๋นเจ้าจ๊างป่าปุรี หนอมุนียอดซอยก็ตั้งอ้ายร้อยก่อน้อยนาฏเป๋นอุปราชราชา หื้อป้อแม่ปิตาหนอเจ้า หื้อได้เข้ามาอยู่ในเป๋นโปสาลัยฮ่มกว้าง กึ๊ดอ่านสร้างสรรพก๋านสุขสำราญจื้นจ้อยแก่หมู่ไพร่น้อยคนใน เจ้าจอมไต้กันธนราช อยู่ปราสาทหลังดีนาเป๋นสุขีเตี้ยงเต้ากับหนอเนา กองสีก็มีงันแลนา กันมีผู้โจตนาถามเหตุหื้อเสี้ยงเขตในใจ๋ว่า เหตุใดเจ้าเมืองหมู่ ไปนาถูกงูกิ๋นกว่านา ควรใค่จะกล่าวแจ้ง หื้อเสี้ยงแห่งสังกาว่า หลายจาติมาแต๊โสดหลายนับโกฏขณะนา ยังมีพญาต๋นนึ่งไต้นา ต๋นตานไต้เสวยเมืองนี้แล้วได้นา จี้แจ้งแจ้งไว้ว่า กันใผก็ดีได้อยู่เมืองนี้บ่จอบบ่ประกอบต๋ามธรรม คือตัตระจะธรรม 10 สิ่งนา อันมากยิ่งนานา หื้อปากั๋นวินาศ เข้าบ่วงบาปฉิบหายนา ปากั๋นต๋ายวำวายแด่เต๊อะ ว่าอั้น ต่อมาจากนั้นนานมายังมีพญาต๋นนึ่งโสดใจ๋เยี่ยมโหดอธรรม ปล่อยใจ๋ดำกายาบ่สุภาพต๋ามธรรม ได้กระตำบาปกาพร้อมหมู่ไพร่ฟ้าประชา ตังเสนาจุผู้สิ้นบ่อยู่ฮักษานา เมืองจึงมาฉิบหายถูกงูขบต๋ายเสี้ยงไขว่ เมืองตี้หั้นได้ปรากฏว่าเมืองนาคราชว่าอั้น ตี้อันเจ้าได้ดังไฟเป๋นก๋องใหญ่นั้นไส้ ยังมีไว้ต่อมาคือว่าดงพญาไฟ ส่วนงูตี้ต๋ายก๋องก่อกาละต่อมาจื้อว่าต้งย้างนาเมืองฝางในกาละบัดนี้แลนา ตะโตปัตตายะ แต่นั้นไปนาต๋นเจ้าฟ้ากันตนะกุมาร มีสมภารมากเต้านา ได้เป๋นเจ้าป่าปะลาหลายปี๋มา จวบใก้ก็มีใจ๋กึ๊ดสอด เถิงนาต๋นยอดปิต๋า จักเป๋นผู้ใดนาไปแจ้ง เจ้าจึงแสร้งบอกเล่านางหน่อเนาก๋องสีว่า จุ่งอยู่นี่ปะรา กั๋นสองข้าป้อแม่จุ่งอยู่ แก่เจ้าประจานาได้ อดจะอยู่เฝ้าเป๋นเต้าเจ้าเวียงใจ๋ ปี้ขอลาไปจากน้องไปสู่ห้องแดนไก๋ ย้อนอาลัยข้าป้อขอน้องนานอนยอดซอย ได้จื้นจ้อยสำราญ บ่เปิ้นบ่ปอนานเนินจ๊านา จักเอาไว้นาคืนมา ก็อย่าอาลัยหาปี้บัวตองนา ก๋องสีหน่อเนาได้ยินเจ้าเจียรจา ก็มีน้ำต๋าไหลอาบไหลนา มีหัวใจ๋หม่นไหม้ ฮ้องร่ำไห้ไปมา มีวาจาตานต่อว่า ขอเจ้าหน่อไปดี กันบุญมีนาจาติก่อนมา ไล่ต้อนต๋ามหาพระปิต๋าป้อเจ้า จุ่งไต่เต้าขึ้นมาเป๋นพญาหน่อเต้าผาบแผ่นดาวปุรี หน่อมุนีตี้ไว้ก็รีบเข้าไปลาพญาตังมารดาแม่ไท้แล้วขานไขตะเล่า ตั้งแต่เก๊าเถิงป๋ายโดยปริยายหลายหลาก จ๋นหน้าต๋าวันหากลงแลง เจ้าจอมแป๋งนาหน่อเนาก็ปอกเต้าขึ้นมาก็มีงันแลนา ปุณณาติวาเสกันวันลูนและลุ่งสายฟ้าปุ้งขึ้นมา หน่อพุทธายอดซอยก็ปาอ้ายร้อยเกวียนไท้เข้าป่าไม้ดอยจันทน์ เข้าปากั๋นตังกู้ บ่ายนาสู่ดอยผาหนตางหาบ่ได้ อันป่าไม้ดูงามดอกไม้จามเป๋นถ้อย หินผาย้อยเป๋นสาย มีนกหลายเป๋นหมู่ บินสะสู่สะสนนา พ่องจับบนกิ่งไม้ หาฮ้องร่ำไขว่ตึงดงรี นกเก๊ามีหลายหลากนา นกแลหากนาปอมเฟยนา นกปอเขยร่ำร้องนา นกเขาทองนาขันขาน นกหัวขวานสับไม้แงงนา เอาหัวแกว่งไปมานา สัตว์นานามวลหมู่ล่าเล่นอยู่ดงรี ลางเตื้อมีแรดจ๊างและวอกก้างนางนี ตังเสือหมีควายเถื่อน แอ่วระเรื่อนต๋ามดงนา เจ้าลัดปงป่าไม้นับอ่านได้หลายวัน จึงปากั๋นไปลอดไปจุจอดแถมเมืองนึ่งไส้เป๋นนา เมืองใหญ่นำนา ในก๋างป่าดงรี เป๋นเมืองตี้เปล่าดายหาหญิงจายบ่ได้ เหลียวผ่อในก็ว้างนา หนตางห่างหมองผาอ่าน หน่อโพธิญาณนาดันสอดเข้าไปรอดปุรี ลูกไม้มีเหลือแล ตกลงแผ่ถมทองนา ข้าวและของครัวใจ๊ยังมีไว้อย่างเก่า แต่ว่าหาเจ้าของบ่มี หน่อมุนีตี้ไว้ก็เหลียวไปหันใส่นา กระดูกใหญ่นานำนา หรือปาลานิไส้ยักษ์ต๋าใส่ลงกิ๋นเป๋นอาจิณเลี้ยงไส้ ยับไปไต้หญิงจายนา ยับกิ๋นหลายเสี้ยงไขว่ละกระดูกไว้ก่อกอง ส่วนเต้าหน่อปุตตา ปาอ้ายเกวียนนามาเซาะสอดก็ไปรอดปางกานา เจ้าก็มาหันใส่เสาต้นนึ่งใหญ่นำนา แล้วเอาค้อนนามาบุบตี๋ ส่วนนานารีหนุ่มเนาอันซ่อนนาเข้าอยู่ใน นางตกใจ๋สะดุ้งนา นึกว่าฮุ่งหานนา ฮุ่งโหงหานนา จักมาขานนา ตืดญาตินา เอานางนาฏไปกิ๋น นางยินเอาไหม ว่าเป๋นใผมาตี๋นา หากเป๋นผีฮุ่งกานา จุ่งอย่าจ๊านา ไวๆ จุ่งนา ลุงจังไรใจ๋หยาบ จุ่งมากราบกิ๋นข้า หื้อความนามรณา หรือใผมาแว่นี้ จุ่งฟั่งหนีเร็วไว บ่อั้นใดจักฮุ่งมา ฮุ่งจักมานา หน่อปุตตาตี้ไว้ ยินงากะขำกำไขออมออกมา ฮู้ด้วยพญาต๋นว่า เสานี้นามีคนอยู่ เจ้ากิ๋นกู้เร็วไวนา ถอดก่อนนา วันออกไว้นา ก็หันนางในหนุ่มเนา งามบ่เศร้ามีสีซ่อนอยู่นาตี้เสาใหญ่ เจ้าจึงได้จะถามว่า ดูรา หญิงรามหนุ่มเนานา ตั๋วแห่งเจ้าสังสลีอยู่ในตี้ขวางเสา นามแห่งเจ้าจื้อสันใด สายวงศ์ใหญ่ป้อแม่ ไปลี้แต่หนไหน นางจุ่งไขบอกเหตุหื้อแจ้งเจตเป๋นมา นางจึงตอบต้องนาว่า ต๋นข้าน้องข้านี้นา หากมีจื้อว่าสิงห์คำ เป๋นลูกหน่อจั๊นพญา เจ้าป่าปราด นะ เจ้าป่าฟ้าตะวดีนะ ในเมื่อมีหงส์หาญมาไล่ผลาญไฟฟ้านะ ป้อแห่งข้ายินกั๋ว ก็เอาตั๋วน้องไท้นะ ซ่อนเข้าไว้นะ กวงเสา ป้อแม่เจ้าไปไหน หรือจักต๋ายหมู่หมู่ก็บ่ฮู้ได้แลนา แล้วนางก็มาจะถามนะ ต่อใจ๋รามหน่อเนาว่า ปี้เจ้าเป๋นใผ ลุกตี้ไหน ไก๋หรือใก้ หรือเป๋นอินตาจะฟ้าลงแหลงลาลงมา หรือยักษ์ขาปายเปรต แตลงเปรตแต่งนา หรือเตวบุตรต๋า อาจกล้าขุดนาคาต่ำไต้ มาลองใจ๋ข้านี้กั๋ว ขอจุ่งกล่าวจี้ต๋ามมีหน่อมุนียอดสร้อย ก็ตอบถ้อยกำจ๋าว่า ดูรานางนานาไท้นา ปี้นี้บ่ใจ้อินตา หรือยักษ์ขาพายเปรต แตลงเปรตนาเป๋นมา หรือเตวบุตรต๋าอาจกล้า หรือขุดนานาต่ำไต้ ปี้นี้ก็ใจ้มนุษย์สานั่นแลนา แล้วหน่อปุตตาองค์อาจก็อุ้มนานางน้อยนาฏออกมา ก็มีวาจ๋าต่อถ้อย กับนางนาฏน้อยจอมขวัญว่า หงส์หาญใจ๋หยาบ มันจ้างมากราบคนยามใด นางก็ไขบอกเล่าว่า เจ้าฮุ้งเฒ่านาจักเบียดขี ก็บ่มียามใดนา กันหันไฟก็มา เฝ้าสักกานา กาบกิ๋นนา คนเตียวดินลุ่มไต กึ๊ดปอดใส่นา เครื่องนาในละกระดูกไว้ถมนา ตังสุดตั๋วกั๋นหน่อปุตตา ฮู้เรื่องถ้อยจึงหื้ออ้ายร้อยเกวียนหน่อไท้หาหลัวไม้มาก่อเข้า สักสามเต้านา เจ้นตานนา เปื้อเผาผลาญลูกไม้ เปื้อจักใค่หื้อฮุ้งมา ก็จักฆ่าหื้อม้วยมอด จาวเมืองยอดตะวาดี จักสุขีเตี้ยงเต้า คนหนุ่มเฒ่าหญิงจาย จักสบายถ้วนหน้ากั๋น เมื่อนั้นอ้ายร้อยเกวียนหน่อไท้นา ก็เข้าป่าไม้ดงนา แล้วเอาหลัวมาก่อไว้นา กุกหลัวกองใหญ่นานำนา หากจักกว่าสามเจ้นตาน บ่จ๊านานเต้าใดก็ดังไฟเผาไหม้ แล้วแสงไฟก็ลุกแจ้งไปทั่วแห่งเวียงใจ๋ตาตา ในกาละนั้นนา อันว่าพญาแถนใจ๋บาปนา กระตำกรรมหยาบนานา ก็ป่อยฮุ้งมาหลวงหลาย รีบปั่นป่ายไวว่องออกจากห้องดงไพร ตั๋วมันใหญ่เต้าจ๊างนา ปากมันกว้างเป๋นวา มีแก่นต๋าลอกแลกนา ฮ้องแจ๊กๆ นา ปูนกั๋วนา ขนต๋ามตั๋วนา เลื่อมมามาบ ปือปีกผ้าผ้าไปมา ปอมืดฟ้ามัวดินนา ปีกมันบินนา ปีกบินต๋ามันสอดนา เต้าตลอดเถิงเมือง เสียงนั้นเนืองมีก้องนา บินเต็มต๊องฟ้ามานั้นนา ตี้นั้นหน่อปุตตาตี้ไว ก็เอาไม้เต๊าตี้ใส่ฮุ้งนา ต๋ายเสี้ยงจาดฮุ้งนา หงส์ฮุ้งต๋ายเตี้ยงตาด หงส์ต๋ายขาดกองก็ ในกาละต่อนั้นมาจึงได้จื้อว่าดอยลางฮุ้งนา ดอยลางฮุ้งนา มาจ๋นบัดนี้แลนา เมื่อนั้นหน่อโพธิสัตว์เจ้าก็เอาไม้เต๊านา ตังป๋ายจี้กระดูกหญิงจายเมินหมู่อันต๋ายอยู่นำนา และกระดูกหมาเป็ดไก่สัตว์น้อยใหญ่นานา อันมรณาความนาก็คืนมาดังเก่า คนหนุ่มเต้าหญิงจาย เขามีใจ๋หมายจื้นสู้อัศจรรย์อยู่ในใจ๋นา เขาสงสัยไหลหลากว่าต๋ายแล้วหากคืนมา แล้วเต้าพญาและอำมาตย์ประชาราษฎร์หนุ่มเต้านักปราชญ์เจ้าและอาจ๋ารย์โยธาหารจุผู้ ก็พร้อมกั๋นอยู่นำนา ก็อุสสาภิเษกอดิเรกมงคล ยกยังต๋นกันตนะกุมารหน่อโพธิญาณบุญใหญ่ หื้อเป๋นเต้าไท้ปราบเมือง ยกนางบุญเรืองยอดซอยงามจื้นจ้อย มีสีหื้อเป๋นตีวีแนบข้าง หื้อได้สร้างปุรีก็มีหั้นแลนา โจตะโก กันมีผู้มาโจตนา ได้เข้ามาถามไถ่ว่าเหตุใดหงส์ห่าน จึงมาผลาญเขาตังหลายหื้อต๋ายนาอัญจา ผู้จักมากล่าวต้องหื้อแม่นจ้องต๋ามธรรม ก็ควรกล่าวกำดังนี้นา จาติก่อนกี้เดิมมา ยังมีพญาต๋นนึ่งไส้นา หากบาปใบ้ปาลา เต้าพญายศใหญ่ บ่กึ๊ดใค่ตังบุญ บ่กึ๊ดหนุนตางบาปนา บุญบ่หาบ บาปบ่เอา อยู่ต๋ามเก่าธรรมดา ศีลแปดห้าบ่ฮักษา เป๋นดังนี้มาดีหลีนา ยังมีวันนึ่งไส้ต๋นเต้าไต้พญา ปาเสนามวลหมู่แอ่วเล่นอยู่สวนอุทยาน เป๋นตี้สำราญแต่ไส้แล้ว ปากั๋นไปยั้งอยู่ตี้ปื๊นหมู่เก๊าไส้ ตะตาในกาละนั้นไส้ ก็ยังได้มีหมู่ก๋า ปากั๋นมากิ๋นหน่วยไม้นา แล้วขี้ใส่หัวพญา มันก็ปากั๋นหนีนา พญาได้ก็ได้คิวโขด จึงได้ใส่โต้ษหมู่ก๋าหื้ออามาตย์เสนา ประชาราษฎร์คนในจุมไปไต้น้อยใหญ่ ว่ากั๋นว่าใผปะแฮ้งก๋า ในปาลาเขตนั้นจุ่งฆ่าหื้อมันต๋าย กันใผฆ่าหลายได้นักนา รางวัลจักเถิงมัน เตี้ยงนาว่ามันฆ่าบ่ได้ อาชญาใหญ่มีไว้ เตี้ยงจักได้เถิงตั๋ว จักตัดหัวมันขาดหื้อวินาศมรณา กันพญาสั่งแล้ว อามาตย์แก้วเต๋มใจ๋ก็ป่าวไปทั่วห้องโขงเขตห้องปาลา หื้อจาวเมืองฆ่าแฮ้งก๋านา จาวปาลาน้อยใหญ่ใผอยู่ในก็ฆ่า ยังแฮ้งก๋าเขตนั้นก็มีงันแลนา ตัสมิง คะเน ในขณะนั้นไส้ยังมีพญาก๋านา มันมีมาก็มาหันใส่แฮ้งก๋าได้มรณา มันโกธาอาฆาตว่าเกิดจาติใดนา จักตวยฆ่าเขาตังหลายหื้อได้ต๋ายบ่ไว้นา มันก็ได้ป่าวฮ้องนา ขึ้นไปฟ้องพญาแถน ว่าจาวแดนลุ่มฟ้าปากั๋นฆ่าแฮ้งก๋าในปาลา บ่ขาดแฮ้งก๋าเป๋นญาติแห่งเฮา เขามัวเมาตางบาปบ่สุภาพต๋ามธรรมนา อันว่ากรรมตังหลาย กันเขาต๋ายละปากมรณาจากเมืองคน ก็ไปปฏิสนธิไปก๋ำเนิดในอบายแล้วก็เกิดแล้วต๋ายหลายจาติบ่เสี้ยงขาด กรรมเวรกรรมเก่าเก๋ณฑ์ปาปาน จึงถูกนาหงส์ห่านกิ๋นเข้านา ดังใค่เล่ามานี้แลนา ส่วนอันว่าเมืองวายตี้คนต๋ายมวลหมู่ อันหงส์ลงสู่กิ๋นภัยไต้ หากปรากฏได้ว่าเมืองหงสาวดี หากเอาจื้อมีหงส์เป๋นเก๊านา ยังมีต่อเต้าจ๋นบัดนี้นั้นแลนา ตะโตปัตตายะ ถัดแต่นั้นไปปอนาน กันตนะกุมารเต้าไต้กันว่าได้เสวยราชย์อยู่ปราสาทเสวยศรี กับเตวีหน่อเนา บ่โศกเศร้าหมองผานสุขสำราญ จ้อยโจทย์เมินแต่โสด 2 ปี๋ หน่อมุนีตี้ไว กึ๊ดเถิงเต้าไต้ปิต๋า บ่ฮู้ว่าอยู่ไหนแล้ว จึงใค่บอกเล่าแก่หน่อเนาเตวี ว่าดูรี สียอดซอยงามบ่น้อยบัวไข่ ปี้จักไปแอ่วป่าเปื้อซอดล่าตางไก๋ ปี้จักไปหาป้อปิต๋า บ่ฮู้ว่าเป๋นใผ ขอน้องไท้จงอยู่เป๋นกู้ปาลา ปี้ก็ลาน้องเนาแอ่วป่าเซาดงดาน บ่ปอนานแต่ไส้จักได้คืนมา ตั้งสุดตั๋วในเมื่อนั้นนางสิงห์คำยอดซอย ได้ฟังกำถ้อยกำจ๋าแห่งสามิกาเจ้า จึงตานเล่าจ๋าไข ว่าปี้จักไปสอดดันจุ่งตั้งมั่นไปดี ขอได้มีใจ๋โจคใหญ่นา กันปะป้อไท้ปิต๋า ขออย่าจ๊าเร็วปัน รีบสอดดันมาหาเป๋นพญาดังเก่าแด่เต๊อะว่าอั้น เมื่อนั้นมหาสัตว์เจ้าก็ไปลาป้อเต้าราชา ต๋นเป๋นปิต๋าธิราชแห่งนางนาฏสิงห์ไท้สิงห์คำ แล้วไขกำบอกเล่าตั้งแต่เก๊าเถิงป๋ายด้วยปริยายหลายหลาก พญาหากฟังเจ้านาฟังเกยเล่ากิริยา พิจารณาแจ้งดีก็หันมีตี้ต๋ามธรรม จึงไขกำปงกาดหื้อเจ้าน้อยนาฏไปดีก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าหอกเหตุกันตนาผูกถ้วนสี่ ยังบ่เถิงตี้สุดปาย ก็ญิงจายน้อยใหญ่จุ่งอดใจ๋ใส่อยู่ต้า ผูกถ้วนห้ายังมี จุ่งอดขันติฟังต่อบัดนี้แน่เต๊อะ นิฏฐิตัง ก็บังคมสมเร็จเสด็จ นะ ศรัทธาญาติโยม ต๋อนนี้กันทนกุมารผูกถ้วนสี่ก็ได้เตสน์บรมวลแล้ว ซึ่งความเป๋นมาก็อย่างตี้ในธรรมเปิ้นบอกเนาะ นะ หลังจากตี้เจ้ากันทนกุมาร นะ ได้เข้าไปเมืองร้าง นะ เมืองร้าง ก็ไปปะใส่จาวบ้านจาวจองนี่ต๋ายทับถมกั๋นเป๋นกระดูก นะ บ้านหอเฮือนก็ฮ้างห่างหมด นะ มีก้ายักษ์ใหญ่ มีหยังเป๋นเมืองร้าง นะ เดินไปแหมไปปะใส่ในปราสาทราชวัง โอ้ ก็มีก้ากระดูกก๋องเกาะก๋องกอ ไปตวยอ้ายร้อยเกวียน ไปผ่อหั้นผ่อนี่ก็บ่มีใผอยู่สักคน เอิ้นถามใผก็ดักปิ้งยิงไว ปอดีต๋าไปหันใส่ก๋องแก่นนึ่ง ก๋องแก่นนึ่ง ต๋าไปหันก๋องแก่นนึ่งก็แบบเอาก๋องเจ้าร้อยเกวียนไปหันก๋อง ก็เอาไม้ไปตี๋ก๋องเล่น ก๋องเล่นตุ้มตั้ม ตุ้มตั้ม ตุ้มตั้ม ปรากฏว่ามีเสียงออกมาจากในก๋อง มีเสียงออกมาจากในก๋อง โอ้ ก๋องนี่หยังอู้ได้ อ้ายลอยก็ว่า ตั้งแต่เกิดใหญ่มานี่ โดยต้องป้อต้องแม่มานี่ บ่เกยได้ยินเสียงก๋องอู้ได้นะ เป๋นหยังนี่ ก็เลยไปบอกเจ้ากันทนกุมาร ว่า เฮ้อ อัน เจ้ากันทนกุมารเหย บ่าเดี่ยวนี้ยังใดนี่ ตี๋ก๋องมีก๋องเสียงออกมานี่ เป๋นเสียงแม่ญิงนี่ เจ้ากันทนกุมารก็ใจ๊ดาบตัดหนังก๋อง โอ้ หนังก๋องใหญ่นะ สามารถเอาคนอยู่ในหั้นได้ ตัดหนังก๋อง หันผ่อปุ๊บ โอ้ หันเป๋นแม่ญิงนั่งขดอยู่หั้น ก็เลยถาม ต๋อนแรกแม่ญิงคนนั้นก็ถามก่อนเนาะ โอ้ อันนี้เป๋นใผยังใดนะ เป๋นผีพายเปรต เป๋นยักษ์เปรต แถลงเปรตมากั๋นยังใดนี่ เนี่ย มาก็อู้จ๋ากั๋น ปอจะได้ฮู้ความนะ เจ้ากันทนกุมารว่า โอ้ ข้านี่บ่ใจ้ผีพายยักษ์เปรตหยังนะ ได้เดินทางมาหันเป๋นเมืองว่างเมืองเปล่า แล้วมาหันก๋อง ก็เลยใจ๊ดาบตัดก๋องผ่อ แล้วเจ้าลอมาอยู่อย่างนี้นะ มานั่งอยู่อย่างในนี้ นางผู้นั้นก็ได้ นางผู้นั้นก็ได้กล่าวหื้อเจ้ากันทนกุมารว่า โอ้ ข้าเนี่ยเป๋นราชธิดาอยู่นี่นะ ราชธิดาอยู่นี่ พอดีมีงูใหญ่ มีงูมาไล่กิ๋นไล่ฆ่า แก่นต๋าเต้าไข่ไก่นี่ แก่นต๋าสองข้างมันเต้าไข่ไก่นี่ ตั๋วมันเต้าต้นต๋าลนี่นะ เต้าลำต๋าลใหญ่ขนาด มายับกิ๋นคนบ้านคนเมือง บ่าเดี่ยวนี้บ่ฮู้ว่าป้อแม่ข้าไปอยู่ไหน ต๋ายหรือยังบ่ฮู้นะ ต๋ายหรือยังบ่ฮู้ ป้อแม่ข้าก็เลยเอาข้าไว้ในก๋องนี่ กั๋วเจ้างูใหญ่นี่มากิ๋นนะ เจ้ากันทนกุมารก็ว่า โอ้ แล้วยังใดเถิงมีงูใหญ่มา นางนี่ก็กล่าวเล่าว่า ถ้ามันหันไฟเนี่ย ลุกเปลวไฟขึ้นลุกเนี่ย มันก็จะมาละ มากั๋นเป๋นหมู่ เจ้ากันทนกุมารก็กึ๊ดได้จาอั้น เออ เอาอี้ สั่งหื้อนะ อ้ายร้อยเกวียน อ้ายร้อยเกวียนไปเอาไม้มา ไปเซาะเข้าป่าเซาะไม้มา เอามาก่อหื้อมันได้สูงๆ ใหญ่ๆ เจ้าร้อยเกวียนก็ไปป่าไปเอาไม้เอาหลัวมาละ มาก่อมาก๋องก็เนาะ พอจุดไฟแล้ว พญาแถนมันหันไฟ ก็ป่อยงูมาเลยกั๋นนี่ ตะ ป่อยงูมา ป่อยงูมานักขนาด พองูมาได้อั้น เจ้ากันทนกุมารนี่ก็ใจ๊ไม้เต๊าจี้ใส่ จี้ใส่ งูต๋ายเสี้ยงไขว่ งูต๋ายเสี้ยงไขว่นะ งูต๋ายเสี้ยงไขว่ เสร็จแล้วก็อุ้มนางออกมา นางก็เซาะหาป้อแม่บ่ปะเนาะ ถ้าจะต๋ายไปแล้ว เจ้ากันทนะกุมารหันกระดูกก๋องโคลมก๋องถอในปราสาทราชวังนั้น ก็เอาไม้เต๊าจี้ ไม้เต๊าหำด้านจี้ ราชาก็ฟื้นคืนมา มเหสีก็ฟื้นคืนมา ก็ได้เอาเจ้ากันทนะกุมารกับนางเนี่ยนะ ได้แต่งงานกั๋นนะ ได้หื้อเป๋นเจ้าฟ้าเจ้าเมืองอยู่นะ อยู่ไปอยู่มา ศรัทธาญาติโยมตังหลาย เจ้ากันทนะกุมารก็ได้อภิเษกแต่งงานกับลูกพระราชาคนนี้ ซึ่งอยู่ไปอยู่มาก็กึ๊ดเติงหา กึ๊ดเติงหาป้อหาเมาะ โอ้ บ่าเดี่ยวนี้เฮามาสองสามเมืองละ ยังบ่หันหน้าป้อ ป้อเฮาเป๋นใผก็บ่ฮู้ ก็เลยมาอู้กับเมียนะ ผู้เป๋นอันภรรยาเนี่ย พระราชธิดาเนี่ย ก็อู้จ๋ากั๋นว่า เออ อันอ้ายจะขอลาน้องไปก่อนเน่อ ไปตังเซาะหาป้อก่อน ถ้าปะแล้วก็จะปิ๊กคืนมา นางผู้เป๋นภรรยานี่ก็เป๋นมเหสีนี่ก็บอกว่า โอ้ อ้ายขอหื้ออ้ายไปดีมีโจคมีชัยนะ หื้อไปได้ปะป้อแล้ว ขอหื้อปิ๊กป้อคืนมา ปิ๊กป้อคืนมา เจ้ากันทนะกุมารก็เสร็จแล้วก็ไปลาป้อแม่ ฮ้องว่าป้อเมียแม่เมียเนาะ พระราชากับพระมเหสีไปลา พระราชามเหสีก็ปั๋นโจคปั๋นชัยหื้อ เสร็จแล้วเจ้ากันทนะกุมารก็ไปเดินทางต่อไป ไปแหมไปแหมก็ไปปะแหมเมืองนึ่ง อันนี้ โอ้ เมืองอย่างใดนี่นะ เมืองนี้มันคล้ายๆ กั๋นแล้วนี่นะ คนต๋ายเบอะต๋ายเบอ บ่มีหยังสักคนอยู่นะ เข้าไปบนปราสาทราชวัง ก็ไปปะเสาอยู่เสานึ่ง เสาใหญ่ขนาดนะ ก็ได้ยินเสียงคนอยู่ในหั้น ก็เลยเอามีดดาบสะหลีกรรไกรเนี่ย ฟันเสา สุดท้ายก็หันนางแม่ญิงอยู่หั้นนะ จื้อว่านางสิงห์คำ นางสิงห์คำนี่ก็กล่าวว่า โอ้ บ่าเดี่ยวเนี่ยนะ ซึ่งอยู่ในหั้นมาเนี่ย ก็เมินนักแก่ เพราะมีเหตุเพศภัยนะ เพราะว่าบ่าเดี่ยวเนี่ย ฮุ้งตั๋วใหญ่ ก๋าตั๋วใหญ่เนี่ย มากิ๋น มาลบลา มากิ๋นเมือง จ๋นคนต๋ายเบอะต๋ายเหมอนะ ป้อแม่ข้าก็เอาข้าใส่ในเสานี่นะ เรื่องนี้มันมีเยื่องว่าสมัยก่อนนี่ พระราชาองค์นึ่งอยู่เมืองเนี่ย ก็ได้พักสำราญใจ๋อยู่ในอุทยานสวนดอกไม้ เดินแอ่วโตยเสนาอำมาตย์ หมู่นางสนมหยัง เผอิญมีก๋าตั๋วนึ่งขี้ใส่หัว ขี้ใส่หัวพระราชา ก็ตั๋วพระราชาคนนั้นโขดแบ๊ะ โขดเหง้านะ โขดขนาดนักนี่นะ สั่งหื้อเสนาอำมาตย์เลยนี่ หื้อตึงจาวบ้านจาวจองใผปะก๋าตี้ไหน ฆ่าตี้หั้น ฆ่าหื้อเสี้ยง ห้ามมันเหลือนะ ห้ามมันเหลือ ฆ่าหื้อหมด โดยเหตุตี้มันขี้ใส่หัวข้าเนี่ยนะ ข้าเป๋นถึงพระราชามหากษัตริย์ มาขี้ใส่หัวข้า จาวบ้านจาวเมือง เสนาอำมาตย์ ไพร่ฟ้าประชาชนก็หันก๋าเนี่ยฆ่าเสี้ยงไขว่ มีก๋าตั๋วนึ่งก็เลยขึ้นไปฟ้องพญาแถนนะ ฟ้องพญาแถนว่าเดี๋ยวเนี่ย กษัตริย์ผู้ใจ๋โหดเหี้ยม บ่อยู่ต๋ามน้ำต๋ามธรรมเนี่ย ได้สั่งหื้อจาวไพร่ฟ้าประชาเนี่ยฆ่าก๋าหมู่เป๋นฝูงญาติของข้าเนี่ยต๋ายหมดเสี้ยงนะ พญาแถนก็เนรมิตหื้อเป๋นหงส์ใหญ่ก๋าใหญ่ หงส์ใหญ่นะมากิ๋นคนในเมืองต๋ายเสี้ยงไขว่ ต๋ายเสี้ยงไขว่ พระราชาคนนี้ก็เป๋นตี้มาแบบนี้ พอเถิงยุคนี้ก็ พระราชาคนนี้ก็เลยเอาลูกสาวเนี่ยไปใส่ไว้ในเสานะ แล้วถามจาใด เจ้าคณะกุมารถามจาใดจะฮู้ จะเถิงจะฮู้ว่าก๋านี่ ฮุ้งนี่มันจะมากิ๋น นางก็บอกว่าหื้อก่อไฟเหมือนกั๋นนะ ถ้าก่อไฟปุ๊บ หมู่ก๋าหมู่ฮุ้งมันจะมากั๋นตึ๊บๆ อะนะ โอ้ ปอกองก่อไฟปุ๊บ พญาแถนก็ส่งก๋าฮุ้งนี่มาตั๋วเต้าจ๊างนะ ต๋าใสวับๆ นะ บินพรึบๆ พอปอกองมากำนี่ ฟ้องฟ้ามืดมัวหมดนี่นะ พอมาเถิงปุ๊บ เจ้ากันทนะกุมารนี่ก็ใจ๊ไม้เต๊าวิเศษเนี่ย จี้จ๋นหมู่ก๋าหมู่ฮุ้งนั้นต๋าย ต๋ายเสี้ยงไขว่หมดนะ ต๋ายเสี้ยงไขว่หมด แล้วก็พระราชาก็เอาไม้เต๊าน่ะจ้วยเหมือนเดิมนะ จ้วยเจ้าชา เจ้าพระราชาหมู่เสนาอำมาตย์มันนะ ฟื้นคืนขึ้นมา ฟื้นคืนขึ้นมา สุดท้าย เจ้าจันทนกุมารนี่ก็ได้อยู่ปราสาทเนี่ยนะ อยู่เมืองเนี่ยนะ กับเตวีหน่อเน่าก็คือเจ้าหอคำเนี่ยนะ เจ้าสิงห์คำเนี่ย ก็อยู่กั๋นไปอยู่กั๋นมา ก็มีความกึ๊ดเติงหาป้อครับ ต๋อนนี้ผ่านมาสองเมืองสามเมืองละ มีเมียละนะ เจ้าจันทนกุมารนี่ได้เมียสองคนแล้วนะ ได้เมียสองคนนะ ก็บอกลาน้องว่า เออ บ่าเดี่ยวเนี่ย กึ๊ดเติงหาป้อ ใค่ไปหาป้อเนี่ย บ่ฮู้ว่าป้อเป๋นใผ ครับ น้องของอยู่ น้องอยู่นี่ก่อน ถ้าปะแล้วก็จะปิ๊กเข้ามานะ ปิ๊กเข้ามา มาอยู่กับเจ้าแหมนะ นางก็บอกว่า โอ้ ขอหลวงปี้ได้ไปดีเน่อ นางสิงห์คำได้ฟังแล้วก็ โอ้ หลวงป้อไปดีเน่อ ขอหื้อปี้มีโจคใจ๋ หื้อได้ปะป้อ กั๋นปะป้อแล้วเนี่ย ปี้ก็จะไปจ๊าเน่อ หื้อฟั่งปิ๊กมา ปิ๊กมาเป๋นพญาตี้นี่ดังเก่านะ เปื้อมาอยู่สร้างบ้านสร้างเมืองอย่างเก่า จากนั้นเจ้าจันทนกุมารก็ไปลาผู้เป๋นป้อของภรรยาเนาะ ซึ่งเป๋นป้อของนางสิงห์คำเนี่ยนะ แล้วก็อู้เรื่องราวหื้อป้อพญาฟังว่าเป๋นอันนี้ตั้งแต่เก๊าเถิงป๋าย ป้อพญาเนี่ยฟังแล้วก็ เออ เป๋นสิ่งตี้ดี ตี้ลูกจะได้ไปเซาะหาผู้มีพระคุณคือป้อแม่นะ ก็ปงว่า เออ ของเจ้าน่ะไปดีเน่อนะ ถ้าได้ปะป้อแล้วก็ขอปิ๊กมาเน่อนะ อันนี้คือเรื่องราวของจันทนกุมารแบบอย่างย่ออย่างแคบเนาะ ซึ่งเวลาเฮามีแค่ชั่วโมงเดียวนะ ก็อธิบายไปโดยต๋ามเนื้อธรรม ฉะนั้นถ้าคนเฮาอยู่กิ๋นต๋ามน้ำ อยู่ต๋ามธรรมเนี่ย มันก็จะอยู่สุขสำราญค่ำเจ๊า สิ่งต่างๆ ตี้เฮาได้พบปะ บางครั้งก๋านทำบุญ ก๋านจ้วยฮักษาสิ่งของวัดวาอาราม ของเรื่องของ เปิ้นฮ้องว่าเรื่องของเมตตาธรรมเนี่ย มันก็จะทำหื้อเฮาเนี่ยได้พบสิ่งตี้ดีตี้งาม เหมือนดังเจ้าจันทนกุมารเนี่ยนะ ฉะนั้น ในช่วงทุกวัน ท่านตังหลายตี้อยู่ชมอยู่ตางบ้าน รับฟังตางสถานีวิทยุก็ดี หรือฟังตาง ชมตางเฟซบุ๊กไลฟ์ก็ดี ก็จะได้ยินเสียงธรรมะ จะเป๋นก๋านเตสน์เตสนาธรรม ได้ยินเสียงก๋านอู้จ๋าภาษาธรรม ข้อคิดข้อแนะนำบางอย่างจากพระคุณเจ้าหลายต๋นหลายองค์ ก็จะเป๋นประโยชนะ หรือว่าเป๋นประโยชน์กับเฮา เอาไปเป๋นแนวทางในก๋านดำเนินชีวิต เอาเป๋นสิ่งตี้ขัดเกลาจิตใจ๋หื้ออยู่อย่างมีความสุขความสบาย ความสุขความสบาย เพราะฉะนั้นเนื้อหาสาระธรรมะบางครั้งนะ ต๋นตั๋วเกล้ากับผมอาตมาภาพ เตสน์เตสนาไปก็บ่ค่อยเข่งค่อยเก่งเต้าใดเนาะ ก็พอตี้จะได้ แต่ถ้าเรื่องอู้ ถ้าเล่าเรื่องเป๋นบรรยายธรรม เป๋นธรรมะบางอย่างนี่ก็ยังปอแควน ก็ถือว่าได้สนองเจตนารมณ์พระเดชพระคุณต้านพระครูอภิวัฒน์ พนวิกรม หรืออาจ๋ารย์ยง และหื้อศรัทธาญาติโยมตังหลายนั้นได้สดับฟังในฐานะตี้เฮานั้นได้เป๋นชาวพุทธและเป๋นเครือข่ายเดียวกั๋น ก็ขอทุกท่านทุกคนนั้นตี้สดับรับฟังตางสถานีวิทยุไหนก็ดี และตี้ได้ชมตางเฟซบุ๊กไลฟ์สิบปันจันทาของอาตมาภาพก็ดี ก็ขอหื้อได้อยู่ดีมีสุขเหมือนกั๋นทุกผู้ทุกคน ในรายก๋านสารธรรมยามแลงนะ หรือมรดกธรรมล้านนาเนี่ย ก็จะอยู่กู้ศรัทธาญาติโยมไปแหมเมิน เพราะรายก๋านนี้เป๋นรายก๋านสดนะ ศรัทธาญาติโยมตังหลาย รายก๋านสด ซึ่งควบคุมดูแลโดยต้านพระอาจ๋ารย์บรรยง เพราะฉะนั้นศรัทธาญาติโยมมีโอกาสได้สดับรับฟัง นึกว่าเป๋นบุญเนาะนะ เป๋นบุญจากครูบาอาจ๋ารย์หลายๆ รูป หลายๆ ต๋นตี้ได้ออกรายก๋าน ต่างอย่าง ต่างสำเนียงเนาะ ต่างวาทะ ต่างหลักธรรม ก็เป๋นสิ่งตี้ดี เพราะฉะนั้นอาตมาภาพ ครูบาศรีหมื่นเนาะ เจ้าอาวาสวัดสันกู่ทอง ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ได้เตสนาธรรมบรมวลแล้ว ถ้าหากว่าใผต้านใดมีเจตนาศรัทธา หรืออยากจะร่วมอู้จ๋าก็หลังไมค์เอาเน่อนะ หน้าไมค์นี่จะบ่เปิดฮับเด็ดขาดเนาะ เพราะเวลามันดูนเน่อ 097925470 และส่วนของวันต่างๆ หรือเฉพาะรายก๋านสารธรรมยามค่ำคืนนะ อาตมาภาพก็จัดอยู่คลื่น 94.50 แม่ขจารย์โมเดิร์นเรดิโอ และทางเฟซบุ๊กไลฟ์สิบปันจันทาเนี่ยนะ เป๋นเวลา 2 ทุ่มเถิง 4 ทุ่มเนาะ 2 ทุ่มเถิง 4 เอ้ย 4 ทุ่มเถิง 2 ทุ่มเถิง 4 ทุ่มนั่นแหละ 8 โมงเถิง 10 โมงเมื่อคืนเนาะ ทุกวันอังคารเนาะ ทุกวันอังคาร ก็นี้ก็ฝากฝังศรัทธาญาติโยมไปตวยเน่อนะ ฉะนั้นก็ในช่วงเวลานี้ก็กึ๊ดว่าคงได้เวลาตี้จะได้ยุติก๋านออกขยายเสียงคืนนี้ ด้วยเตชะบารมีขององค์พระสัมมาสัมพุทธเจ้า องค์พระธรรมเจ้า องค์พระสังฆเจ้า และบุญบารมีตี้ทุกท่านทุกคนได้ทำมาแล้ว ขอกลับก๋ายเป๋นตบะเดชะ เป๋นพลวปัจจัย ปกป้องฮักษาศรัทธาญาติโยมสาธุชนทั้งหลายหื้อได้อยู่ดีมีสุข สัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์ เสนียดจัญไร หื้อคลาดคลายย้ายหนีไปในทีฆากาละบัดนี้ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อาตมาภาพได้บรรยายธรรม เตสน์เตสนาธรรมพอสมควรแก่เวลา ขอยุติปลงลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ ขอเจริญพร